បកាត់ចង់វាយគ្នាគាត់វាយគ្នាទៅកុំឲ្យទឹះក្បាលកម្ពុជាច្រើនពេកប៉ុន្តែពួកគាត់នឹងអត់វាយគ្នាទេគាត់សម្បវល់គ្នាតែគាត់ប្រើយើងទៅជួលជាមួយចិនណែរឿងវាចេះតែវាយ៉ាប់នោះតែកម្ពុជាសូមបញ្ជាក់ចំហរបស់ខ្លួនឯងច្បាស់កម្ពុជាមិនធ្វើអាយ៉ងរបស់នរណាទេយើងមានតែនៅពីលើក្បាលមកខ្ញុំសូមនិយាយតែតាមព្រោះថាចាំឲ្យនិយាយតាមទៅតាមមកបើតាមទៅតាមមកយើងតែនិយាយតាមហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង100,000នាក់ខ្ញុំអាយ៉ងវៀតណាមកម្ពុជាមិនធ្វើអាយ៉ងរបស់នរណាទេហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង100,000នាក់ខ្ញុំអាយ៉ងវៀតណាមកម្ពុជាមិនធ្វើអាយ៉ងរបស់នរណាទេហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង100,000នាក់ខ្ញុំអាយ៉ងវៀតណាមដីរាជការពិសដាលោកនាងជាទីមេត្រីក្រុមអ្នកខ្លំមើលស្ថានភាពនយោបាយនៅកម្ពុជានិយាយថាប្រសិនបើកម្ពុជាអត់ពីលោកហ៊ុនសែនទៅនោះប្រជាពលរដ្ឋខ្មែរកាន់តែរស់នៅដោយភាពសុខសាន្តហើយរដ្ឋាភិបាលនឹងធ្វើការជួយរើសរដ្ឋាភិបាលថ្មីបានល្អជាងមុនចាក្រុមអ្នកខ្លំមើលសង្គមយល់ឃើញថាគ្មានហេតុផលណាមួយដែលនាំឲ្យមានសង្គ្រាមផ្ទុះឡើងនៅពេលដែលគណៈបកប្រឆាំងឈ្នះឆ្នោតនោះទេពីព្រោះថាគណៈបកនេះគឺគ្មានកម្លាំងទ័ពហើយមេតបជាច្រើនក៏មិនចង់ធ្វើសង្គ្រាមសម្រាប់ជាតិសាសន៍ឯងនោះដែរចាប់ពីរដ្ឋធានី Washington លោកតាំងសារ៉ាដាមានសេចក្តីរាយការណ៍ពុស្ដាជុំវិញបញ្ហានេះមេដឹកនាំខ្មែរតែងអួតមិនដាច់ពីមាត់ថារដ្ឋាភិបាលបច្ចុប្បន្នជារដ្ឋាភិបាលដែលរក្សាសុខសន្តិភាពភាពសុខសាន្តនិងការអភិវឌ្ឍជូនប្រជាពលរដ្ឋលោកហ៊ុនសែនតែងប្រកាសប្រាប់សាធារណជនថាមានតែរដ្ឋាភិបាលរបស់លោកទេដែលខិតខំប្រឹងប្រែងធ្វើឲ្យពលរដ្ឋនៅក្នុងប្រទេសចាក់ផុតពីភាពក្រីក្រចាក់ផុតពីគ្រោះទុរភិក្សហើយរស់នៅដោយសวัสดิភាពក្នុងប្រទេសប៉ុន្តែក្រៅពីការអួតទាំងនេះលោកហ៊ុនសែនក៏ពូកែខាងគម្រាមក្នុងការធ្វើសង្គ្រាមជាមួយជនណាដែលហ៊ានប្រជែងអំណាចជាមួយលោកមិនស្ទើរដែរសូម្បីតែប្រសិនបើលោកស្លាប់ក៏ដោយក៏លោកអាចបន្សល់នូវភាពចលាចលសង្គមមួយឲ្យកើតឡើងបានដែរលោកហ៊ុនសែនបានថ្លែងចំពោះមុខក្រុមកីឡាករមុននឹងចេញទៅប្រកួតកីឡាស៊ីហ្គេមនៅប្រទេសម៉ាឡេស៊ីនៅពេលខាងមុខនេះថាប្រសិនបើលោកស្លាប់ទៅនោះស្ថានភាពរបស់ប្រទេសនឹងជួបគ្រោះអាក្រក់សម្រាប់ប្រទេសជាតិទៅវិញទេលោកគម្រាមថាប្រសិនបើអស់ពីលោកទៅនោះមន្ត្រីនៅក្នុងជួររដ្ឋាភិបាលក្រោមការដឹកនាំរបស់លោករាប់តាំងពីឧបនាយករដ្ឋមន្ត្រីទេសរដ្ឋមន្ត្រីរដ្ឋមន្ត្រីរហូតដល់អនុរដ្ឋលេខាធិការដែលមានមុខងារនយោបាយនឹងត្រូវរលាយទៅតាមលោកជាស្វ័យប្រវត្តិព្រមដែរលោកថាមានតែក្រមយោធានិងក្រមនគរបាលទេដែលជាអ្នកគ្រប់គ្រងសភាពការបាននៅទីនេះមានអគ្គបញ្ជាការពលសរុបអគ្គនគរបាលជាតិនៅសវឿនអគ្គបញ្ជាការរងនិងមេបញ្ជាការអាវុធហត្ថទៅទីប្រទេសសៅសុខាប៉ុន្តែនៅវាបដាអង្គភាពដតិទៀតដែលពេលហ្នឹងជួនកាលមានការញុះញង់ញុះញង់គឺខ្វៃគឹបប្រម្រងខ្មោចมันអាចងើបមកទួសារសវិបការទេហើយទៀបបាញ់ក៏អស់ចំណៃសអខេងក៏អស់ចំណៃតែទទួលធនាទៀតចឹងបានអារឿងហ្នឹងពេលខ្លះទៅយល់កុំចង់ឲ្យហ៊ុនសែនស្ងប់ទុកហ៊ុនសែនដើម្បីនឹងគប់ក្រពាក្យគម្រាមរបស់លោកហ៊ុនសែនដែលជាមេដឹកនាំក្នុងព្រះរាជាណាចក្រអច្ឆរិយៈទាំងនេះហើយបានជំរុញឲ្យមន្ត្រីក្រោមអវត្តរបស់លោកមួយចំនួននាំគ្នាហាត់រៀនតាមដូចជារដ្ឋមន្ត្រីក្រសួងការពារជាតិគម្រាមវាយឲ្យបែកថ្មិញនិងរដ្ឋមន្ត្រីការងារលោកវង្សសូតគម្រាមសំពងក្បាលនឹងកូនរុស្សីចំពោះជនណាដែលហ៊ានចេញតវ៉ាលទ្ធផលឆ្នោតដោយកាលពីឆ្នាំ2013ទៀតអ្នកតាមដានស្ថានភាពនយោបាយខ្លះនិយាយថាការគម្រាមរបស់លោកហ៊ុនសែនកន្លងមកដូចជាការរំលាយរបបរាជានិយមបិទទ្វារវៃឆ្កែឧបធម្មក្តាមឈូសចំពោះជនណាដែលហ៊ានតវ៉ាទាមទារទឹកដីកម្ពុជាក្រោមនិងការផ្ទុះសង្គ្រាមឡើងវិញប្រសិនបើបកកណ្ដាលអំណាចចាញ់ឆ្នោតនោះបានធ្វើឲ្យគណៈបកកណ្ដាលអំណាចរបស់លោកកាន់តែបាត់បង់ការគ្រប់គ្រងពីប្រជាពលរដ្ឋហើយប្រជាប្រិយភាពរបស់លោកបានងាករកបកប្រឆាំងទៅវិញនៅក្នុងការបោះឆ្នោតឃុំសង្កាត់កាលពីខែមិថុនាកន្លងទៅគណៈបកកណ្ដាលអំណាចបានជ្រុះបាត់តំណែងមេឃុំនិងចៅសង្កាត់របស់ខ្លួនចំនួន450អាសនៈក្នុងចំណោមអាសនៈ1646
คณะปะสังกูเชิดบานการอาสนะเมคุมหนึ่งใจสังกัดปีสายสับคุมสังกัดขนงชนามปีปอนด์ปีเติบบุญร้อยแปดสิบประมวลคุมสังกัดขนงชนามปีปอนด์ปีเราจะตัวบานสำเร็จชนาวกรมตรอเชียงใบเลียนสำเร็จขนงจำนำเนี่ยบานเติบบอชนาวเชียงประปีเลยเนี่ยคณะปะประชาชนกัมพูเชียตัวบานสำเร็จชนาวกรมตรอเชียงใบเลียนพรำแสนสำเร็จหนึ่งกรุบกรองดำเนินเมคุมใจสังกัดจำนวนมาป้อนมาร้อยห้าสิบประมวลคุมสังกัด เนี่ยคลอมือกาบชนาวคลาในเยธาประสันบาลโลกคนแสนบาลยุตเนกาคมเรียมกมหายถือตุกบกมันในสังคมสวรรค์นั่งปะประชังกันแต่ครั้งนุประเจียประยเพียบรึสำเร็งกอมโตรระบอโลกกันแต่จอดตนซอยตรอดอกช้อนก็กันแต่ครั้งได้หายมายางเทียดกาอุดระบอโลกคนแสนอัมปีสมัติพอลสันติพิบนั่งกาอภิวัตกันแต่ขมิ้นนี้หายปวดรัดกันแต่จัดตุกเปียอุดระบอโลกกรอนแต่จิตเปียกหอดอลมหาชน ขนงในบัดบังกาปิดทัดกราวแวงนนขมายระบอสังกุมวยได้ดักนอมโดยปะปั้วนั่งตรโกลหุนระบอโลกปนนอในโยประทับตัวบรรทุกกิจการมอนอาซีระบออังกาคลอมมือสถิมนุอันตรายเชียนยูเมนไรส์วอชลูกเบรดอดัมส์คลายท่าประสันบาลกัมพูชีอัดปีโลกคนแสนเตอร์ลูกประเทศหนึ่งกันแต่เมียนซอกซอนเดพิบให้สังกุมกันแต่เมียนพิบสกดมรุมเนียกราวนิเตรอนลูกบรรทัดท่าประสันบาลออกปีโลกคนแสนเตอร์นุรอดสเพียชิดนั่งเชื่อเรื่องรอดท่าปิบาทไม This is the way dictators talk. They convince themselves and สมได้ระบอบโลหิตแสนที่ระเบียบสมได้ระบอบจุนประกาศเกิดบรรจบบรรจบครูนที่ตัวนั่งเหมือนนุ๊กได้ในกบาลครูนที่ท้าบ่อติกาการกับอำนาจระบอบกีตื้อนุ๊กชีวิตระบอบเนี่ยได้ในจุงวิญปุกีนุ๊กนั่งเหมือนอาจรู้เรียนเมียนชีวิตบางตีเขี่ยมกระถาการบุเชียนั่งกล่าวล้างเคยไปเบียดคือสละในไงบรรจบเตวินตีประสันบาลโลหิตแสนโจเจงปีอำนาจดาวกาบอชนาท หรือดาซาลูกเมียนจุงมือตายประการนามวยโดยชนะจิตวิรบอบปิจิวรถมาตูเตอร์หนึ่งนิ้วแต่บรรโตดอกดาประสันบาลขมิ้นเมดกน้อมโดยจิรุบลูกนุบ้ากนาปาประช่างขมิ้นกำลังตบพองนุตามเมียนสังครีมไอหน้าประสันบาลลูกหงสันซาเตอร์เมนุตามปิเตอร์เนี่ยได้จ้องเมียนสังครีมการล้างคือเมียนตาลูกหงสันมันได้อ่านบรรโน อาซิสไรเนอร์มันตอนไอซอมปรตกรรมปีมันไตรรัฐทัพิบาลกัมพูชีแต่จัดตุกการิกุนรบหลบเรดอดัมส์ท่าจะการเชิดเชิดกิจการเตกนงนังรุมลบเลือดได้ดัตตาปไตรบหรัฐทัพิบาลติกรองพนุ่มปิงบรรดาประเทศมวยจำนวนขนงดมอนอาซีอักเนได้จะพดปีกาดักน้อมรบจุนประกาศเตอร์ให้น้อมเอาประเทศนุกันแต่ริจมันเตมุกโดยจะการในประเทศฟิลิปปินส์ได้ประเทศนี้ทรวบทัดกรองการดักน้อมรบหลบเฟอร์ดินันมาโคส ประเทศอินโดนีเซียทรวบทัดกรองการดักน้อมระบอบโลกมหามัตสุฮาร์โตประเทศมาเลเซียทรวบทัดกรองการดักน้อมระบอบโลกมหาเทียมมหามัตนึ่งบรรดาประเทศมุ่ยจำนวนเทียดเงี่ยมอประเทศกัมพูชีอันเนวิ้งลงนโยบายมันไตรหุ่นแสนกันแต่บอกป่วยขนงกากาปีอำนาจระบอบโลกตามกรุบบัญชวายประพบปอดเมียนได้กลัวเชื่อตกจัดคลาบานในดังถาผู้มักครึ่งระบอบโลกหุ่นแสนขนงกรองตะขมือจีกรองพนมเปญอันนก เกิดเคยมีบัมเปอรุดกรอรุดเปียดได้หนึ่งอาวุธยุทโธปกรณ์ตำเนบตำเนบรอบมันอ๊อดักบัญชอเตรียมรวยจะสั่งอมดาวกองอังกฤษรอบปอนเนปีกองปุลงอจัดซับรองจำกาปีอำนาจหนึ่งกรมครัวซาระบอลุกขนมเครียดได้เมียนกาเงือบบ่าวหรือบ่มน้องขนมกาปฏิอำนาจได้ประการนามวยเนปวิพีไอเกเรลูบันเดลลาวมองไฮทลายท่าประเทศมวยได้เมียนสักการณ์อุปสรรคที่ผิดหนึ่งกาอภิวัตุไม่ดักน้อมมันจำใบบัมเปอกำลังจากนิคลังคลาไปหนุ่มตี ไอ้คือกระทรวงการต่างประเทศมวยได้ไปเจอเมียนตันดิพีสเหมือนกันคือรัฐบาลต่างประเทศนะทายกันเนาะมาทำเมียนตันดิพีสเมียนตันดิพีสนั่นคือหนึ่งกู้เงินจะได้องค์กรนี้ที่จะได้แบบนั้นเป็นใครหนึ่งใครดูจีเรทางอวิชิตพวนหนึ่งก็ดูจีมิตรการไอเดียเดียวกับองค์กรนั้นก็อันนั้นคือมันคลั่งมันเติมคลั่งเตะแต่จะมีคนโกรธแต่ติดว่า ปีรุ่นก็เตมเหลี่ยมโมมบานหายไปกลายปีโลคนแสนเมียนกองกำลังองค์กรปตัวครูนอย่างฉลาดโลกก็เมียนเนี่ยตัวมันเนี่ยสกาเชื่อมาเพย์เนี่ยได้กำปองจบคมแข็งใบปีกรมครัวซาอย่างรองตุกเวตเนียผ่องได้ขณะครัวซาตะโกนหุ่นระบอบลูกกำปองรู้เนื้ออย่างสกสารเลือกกำโนมีพระดอมหาศาลกรมเนี่ยสายเชียวคลาโรเคยถ่าโกนระบอบลูกคนแสนเมียนเพื่อหุ่นประดิมุกรอบรอยเลียนดลาได้รกสีขมิ้นน้ำลาผิด องค์การคลอมือปิพบโลกโลบอลวินเนสเก้าปีขายการกระดาษนำปีปอนด์ดอกประมวยบันโรคืนถากรมครัวซาระบอบโลกนโยบายมันไตรหุ่นแสนกับปงการกับกรมหุ้นหนึ่งพิหุ่นโดยสำนักจิตรันได้กรมหุ้นคลาดกับปงรมลบสถิตมนุษย์ให้คลาดเทียดกับปงรมลบฉบับ
องค์การอันตรายเช่นมวยนี้เราเคยท้าครูซาตรโกลหุ่นบานการกับตัวหรือการกัดโดยในขนมกรงหุ่นจิตรันได้เมียดำต้นจบบัญชีเชียงปีรอยเลียนดอลลาร์สหรัฐอเมริกาจำนวนตึกประเชียงปีรอยเลียนดอลลาร์นี่เชียจำนวนตึกประพุทธประกอบขนมกรงหุ่นระบตรโกลหุ่นได้บานจบบัญชีในขนมกระทรวงพาณิชยกรรมปนใจองค์การ global business อ้างถ้าพวกเขาอาจเมียนเพื่อหุ่นจิตรันจึงนี้หายได้มันประกาศหายดังด้อยดำลาผิดโดยชนะการอุดอ้างระบบโลกคนแสนได้เหมือนได้ปีมดท่ารถท่าปีบาลระบบโลกเชี่ยรถท่าปีบาลกำปองขัดความปรังปลายทัวร์เอาปูรถในขนมโปรตีจะพดปีเพียบไกรกรอจะพดปีครูตูรพักหายรวนเนื้อดาวิสวัตเพียบในขนมโปรตีนุตำน้องกำปองทัดขนมเพียบมันเติร์สองสายเดือดไหลคณะองค์เพียบประชังอำเภอปูรลุยเนื้อเหมือนตอนเห็นบากาซึบังเกตอำปีการรถเคยนิ่งเนื้อไหลขยมตังสารดาอาซิซารัยปีรัตเทนีวอชิงตัน